옆에서 코골이 소리 들리면 짜증만 내고 계신가요? 절대 안 됩니다. 아니, 코골이가 그냥 수면 습관 아니야? 이런 생각 드시죠? 이 경고는 수면의학계의 대가, 하버드 의대 스티븐 라인 교수가 직접 한 말입니다. 그는 수면 중 호흡이 멈추는 수면 무호흡증이 결국 심장을 공격한다고 강조했죠. 따라서 코골이가 심하면 무조건 정밀 검사를 받아야 합니다. 코골이는 단순히 시끄러운 게 아니라 수면 중 산소 공급이 끊어지는 산소 단식이거든요. 이 산소 단식은 우리 심장을 쉬지 못하게 만들고 결국 심장 돌연사 위험을 최대 3배까지 높입니다. 코골이는 피곤해서 자는 소리가 아니라 질식하는 소리입니다. 오늘은 코골이의 심각성만 간단히 짚었는데요. 다음 편에서는 코골이를 줄일 수 있는 가장 확실한 기적의 수면 자세를 알려드릴게요. 구독하고 잠자는 시간까지 건강하게 챙기세요.